హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. संगो जल कने में वाट है। సో ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా. ఆ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటుంది. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోని పేస్ట్ అండ్ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్. సో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్, ఇలా లాస్ట్ వరకు కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ వదిలేసాం కదా, ఆ 2 ఫొటోస్ని ఇప్పుడు యాడ్ చేసుకోవాలి. ఇక్కడ నుంచి సెకండ్ ఫోటో నుంచి 2 ఫొటోస్ 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సింపుల్ ప్రాసెస్, ఈజీగా అయిపోతుంది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది. సో 1 by 1 మొత్తం చివరి వరకు కంటిన్యూగా చివరి వరకు 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్. మీకు ఏదైనా వీడియో చేయాలి అని అనిపిస్తే నాకు ఇన్స్టాలో వీడియో పంపండి, నేను దాన్ని ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఈ వీడియో గురించి క్లియర్గా అర్థమైంది అనుకుంటున్నా. సో ఇలా మొత్తం కంప్లీట్ చేసి ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.